शरन्नवरात्रि वेङ्कटाचल उत्तरदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णाकावेर्योर्मध्यदेशे भगवतालये भगवत् श्री महागणाधिमण्डपसन्निधौ स्वस्ति श्री चान्द्रमानेन प्रभवादि षष्टिसंवत्सराणां मध्ये श्री क्रोधि नाम संवत्सरे दक्षिणायने वर्ष ऋतु भाद्रपदमासे शुक्लपक्षे सप्तमी सोमवासर शुभनक्षत्र शुभयोग शुभकरण शुभमुहूर्त एवं विशिष्टायां शुभतिथौ अस्य देवदेवस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य अखिल प्रजागुणाकरस्य निखिल चलदुद्धारकस्य परं व्यूहव्यूहात्मकस्य अन्तर्बहिस्य देवतास्य कैलासवासस्य श्री महागणादेवतामुद्दिश्य महागणादेवतापुरीच्छद्धं यजमानाय दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, मृत्युञ्जय नमः, क्रुद्धाय नमः, पुरुषोत्तमाय नमः, दक्षिणाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरे श्रीकृष्णाय नमः। वासन्तशेनकेश्वरुणि उत्तिष्ठन्तो भोरविजाज एते एतेषां विरोधेन ब्रह्मकर्मसमारभेत्। బ్రహ్మఋషిः దైవీ గాయత్రీ ఛందః. ముక్కు పెట్టుకోండి, ప్రాణం చేసుకోండి. ఓం భూః ఓం భువః ఓం స్వాహ ఓం మహః ఓం జనాః ఓం తపః ఓం సత్యం ఓం తద్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓమాపో జ్యోతిరస్తం బ్రహ్మభూర్భువస్వరో తీసేయండి. అనుకోండి. శుభే శోభనే అభ్యుదయ ముహూర్తే గోవింద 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 మహావిష్ణు శ్వేతవరాహ కల్పే ఆరాధన వరసిద్ధి వినాయక అభిముఖేన గౌరీ ఆరాధన ప్రారంభ. అయం ముహూర్త సుముహూర్తస్తు. సుముహూర్తకాలే సూర్యాదేనానవారాగ్రహాణాత్యంత ఆనుకూల్యత శుభఫలాప్రసాద సిద్ధిరస్తు. ఆజమ్య చేయగలుగుకోండి. హస్తోపక్షాల్య చేయగలుగుకోండి. తాగండి 3 సార్లు. కేశవాయ స్వాహ, నారాయణ స్వాహ, మాధవాయ స్వాహ, గోవిందాయ నమః. మళ్ళీ చేయగలుగుకోండి. హస్తోపక్షాల్య కేశవాయ స్వాహ, నారాయణ స్వాహ, మాధవాయ స్వాహ, గోవిందాయ నమః, విష్ణవే నమః. ఓం పుష్పాక్షతాం సమర్పయామి. ఆ తమలపాకుతో విడివిడిగా 4 సార్లు నీళ్ళ చుట్టూ నువ్వు చేయబట్టుకోమ్మా. శ్రీ మంగళ గౌరీ దేవత పాదయో పాద్యం సమర్పయామి. మంగళ గౌరీ దేవతాభ్యో నమః. హస్తయో అర్ఘ్యం సమర్పయామి. మంగళ గౌరీ దేవతాభ్యో నమః. ముఖే ఆచమనం సమర్పయామి. మంగళ గౌరీ దేవతాభ్యో నమః. మంత్రస్థానం సమర్పయామి. అటతల్లు ఆపోజిష్టామయో భవః స్థానభూర్ఛేదానః మహిరణాయ చక్షుషి యోవశ్వతమో రసః తస్యమాగీరీరణः వసుధీరిమదనः తస్మా అరంగమావో యస్సక్షాయ జన్మద ఆపో జనేయాజనः మంత్రస్థానం సమర్పయామి. మంగళ గౌరీ దేవతాభ్యో నమః. హరిద్రోదకం సమర్పయామి. చేపట్టుకోవాలమ్మా, పని చేసినప్పుడు చేపట్టుకోవాలి. హరిద్రోదకం సమర్పయామి. గంధద్వారాంధ్రాదృశా నిత్యదృష్టాంగర్హిణీ ఈశ్వరేకం సర్వభూతానాం వామిపోపత్నేంద్రియం అలంకరణార్థం పుష్పై సమర్పయామి. సర్వాభరణం అక్షతాం సమర్పయామి. ఓం శ్రీ నమః, ఓం పౌష్టే నమః, ఓం క్షోణే నమః. ప్రసాద సిద్ధ్యర్థం గౌరీ అభిముఖేన మహాగణాది పూజాం కరిష్యే. అక్కడ పెట్టి నమస్కారం చేసుకో. కలశస్య ముఖే విష్ణు కంఠే రుద్రసమానుర మూలే తత్ర స్థితో బ్రహ్మ మధ్యే మాతృగణः కుక్షో సుధాకర సర్వే అంగైరో దేవతాభ్యో గంధాపాంతో ఆభరణం సమర్పయామి. 2 ఆకులు ఉన్నాయి దాంట్లో, ఒకటే ఉంది. దీంట్లో పెట్టుకో, నువ్వు చేపెట్టుకో, మా అబ్బాయి చేపెట్టుకో. అట్ట దిక్కు లోపల గంగే జమునే దేవా గోదావరి సరస్వతి నర్మదా సింధు కావేరి సర్వతే జలదేవతాభ్యో నమః. ఏతే శతవర్ణే సహస్రం విఘ్నయ. పాశామితతా భూత్రాద్రేభ్యో విష్ణురుష్యే దేవ వరదం మతః. నాలుగు పక్కల ప్రోక్షణ స్థల దేవతాసం ప్రోక్ష నాలుగు పక్కల అటు పక్కల ఇటు పక్కల స్థల దేవతాసం ప్రోక్ష ఆత్మానందసం ప్రోక్ష గౌరీ దేవతాసం ప్రోక్ష గౌరీ దేవతాసం ప్రోక్ష కలశ దేవతాసం ప్రోక్ష గణపతి దేవతాసం ప్రోక్ష దేహానంద సంప్రోక్ష సర్వాన్ దేవతాసం ప్రోక్ష అంటే బోలిచ్చి పెట్టుకో గౌరీ మీద తమలపాకుతో నువ్వు చేపెట్టుకోమ్మా. ఓం ధ్యాతవేదసే సుమనామ సోమమనాదీయతో నిదః నివేదః సమర్పతి దుర్గా క్షామద్వివర్ణామైరోచనీం కర్మఫలే దుష్టాం గౌరీమావాహయామి కాత్యాయనీమావాహయామి జగదీశ్వరీ గణపతి కుంభవాహమేకవింగవీణాభువస్తవస్తవో జయస్తవాయ బ్రహ్మణాం బ్రహ్మణస్పదానస్పదానోదేవీ శ్రీదశానవాహయామి సిద్ధి బుద్ధి వినాయకమావాహయామి శ్రీమన్మహాగణాధిపతే నమః మూషికవాహనమావాహయామి పత్నీపుత్ర పరివార సమేతాభ్యో నమః ఆసనం పరికల్పయామి ఇదమాసనం సమర్పయామి. కూర్చోలేవాలి కూర్చొని ఇదమాసనం సమర్పయామి. అందుకే చేయబట్టుకోవాలి. ఇదమాసనం సమర్పయామి. ఆవులు వాళ్ళు తీసుకొని 4 సార్లు వేలు చుట్టూ శ్రీమన్మహాగణాధిపతే నమః పాదయోపాధ్యం సమర్పయామి. శ్రీమన్మహాగణాధిపతే నమః హస్తయో అర్ఘ్యం సమర్పయామి. శ్రీమన్మహాగణాధిపతే నమః ముఖే ఆచమనం సమర్పయామి. శ్రీమన్మహాగణాధిపతే నమః మంత్రస్నానం స్వామివారికి స్నానం చేయించు. తత్సంయోరణీమహే ఘాతం యజ్ఞాయ ఘాతం యజ్ఞపతయే దైవీ స్వస్తిరస్తిరః స్వస్తిర్వానుషేభ్యః ఊర్ధ్వం జగాదు భేషజం శన్నో అస్తు దిపదే చంచతుష్పదే. ఓం శాంతి శాంతి శాంతి. తద్దిష్ట పదమం పదకం సదా కలిసి మీరు చేయించు. తద్దిష్ట.